রে হায়, ও শাবান, তোরে আমি কইলাম বুলে আমারে পুরা ঠান্ডা পানি মাথাত দিতে, আনিয়া তুই দিলে পানি দিয়া তেল দিয়া, অখন দিলে আমার মাথাটা গরম করিয়া। কিতা মাতো? আধা ঘন্টা রোজা রাখি আমি টিউবওয়েল যাতাইতে যাতাইতে ঠান্ডা পানি বার করলাম। বার করিয়া তেলে পানি দিয়া তোমার মাথাত দিলাম, যাতে মাথাখান একটু ঠান্ডা থাকে। তুমি কইলা দিলাম তোমার মাথা গরম করি আমি। তেল দিলে মাথা গরম অয় না নি? কিতা তোর মাথা তো, তুই খালি জামাইর মুখে মুখে তর্ক করস। তুই তো আসল বড় খারাপ, বুঝছস নি? জামাইর মুখে মুখে তর্ক করা কবিরা গুনা, ইখান জানোস না নি? আহা হা হা। তাইন কি জাত হাদিস আলা আইছইন? নিজর নাই কুনু গতি, তাইন করবা গিয়া ইমামতি। রোজা রাখিয়া আমার মাথা খাওয়া ছাড়া আর কুনু কাম আছে নি তোমার? তওবা, আস্তাগফিরুল্লাহ। ও কিতা কইলে গো শাবানা? ও রোজাখান রাখিয়া রোজা মাসো টাটকা মিছা মাতখান কিলা মাতলে? এই, তুই ক চাই আমারে, তোর কুন পাকনা দানো আমি মই দিছলাম, হ্যাঁ? রোজা মাস আইলে তুমি আমার লাগি গজব অই যাও, ইখান তুমি জানো নি? কত আশা করি আল্লার টান, রোজা রমজানর মাস আইলে এবাদতি বন্দেগি করি কাটাইমু। না, তুমি আমারে রোজাখান রাখারও সুযোগ দেও না। ও, হুনো সাইবা, হুনো, ইটা কিতা?